สายดูดมาอีกแล้ว งานนี้อ๊ะอายเปิดเผยเปิดโปงเองแล้ว พ่อจ๋าจะบ่ทำอิหยังเลยบ่ กราบทักทายสบายดีเอฟซีทุกๆ ท่านนะ เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้อีกแล้วเนาะท่านผู้ชม ทักทายสบายดีกันในคลิปที่สอง กะประมาณ 9 โมง 10 โมงแล้ว ตอนนี้ท่านผู้ชม 10 โมง จะเข้า 10 โมงแล้ว ทักทายสบายดีกันด้วยอากาศฮ้อนฮ้อนแฮงแฮงเนาะ ก็หวังว่าทุกคนจะอยู่เย็นเป็นสุขเนาะ บางคนก็เฮ็ดเวียกอยู่ห้องล่าห้องการ ถ้าบางคนเป็นกรรมกร งานก่อสร้าง งานสวนก็ต้องระมัดระวังแน่ เพราะอากาศฮ้อนแบบนี้มันมีโอกาสที่จะเฮ็ดให้พวกเฮาเจ้าข้อยเป็นวอกเป็นวินได้ง่ายนั่นเองเนาะ เป็นห่วงเป็นใยนำคนรากหญ้าเช่นเดียวกันนั่นแหละท่านผู้ชม ส่วนใหญ่แฟนคอหมอลำล่ะจะบ่แม่นคนร่ำคนรวยแต่อย่างใดดอก ส่วนใหญ่จะเป็นคนรากหญ้า คนภาคอีสานบ้านเฮา คนหลอกคนลาว อยู่ทางฝั่งนี้ แล้วก็คนอีสานทางฝั่งนั้น จะเป็นคนรากหญ้า มักฟัง เขาเอิ้นว่ามักกินข้าวเหนียวเนาะ ฟังเสียงแคน จ้ำแจ่วปลาแดก แบบนี้นะเนาะ ก็ต้องระมัดระวังกันแน่ เฮ็ดถ้ามันเมื่อยก็ต้องหยุดพัก ถ้ามันฮ้อนก็พากันเข้าฮ่มซะก่อน ให้แดดจางไปจักหน่อยหนึ่ง แล้วจึงพากันเฮ็ดเวียกเฮ็ดวาเด้อ ด้วยความเป็นห่วงเป็นใยจากเจบ่าวลาว อยู่ทางฝั่งนี้เนาะท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือแนวใด เมื่อ 12 ชั่วโมงที่ผ่านมานี่ น้องอ๊ะอายเป็นผู้แคปและเอามาโพสต์เอง เฮามาสังเกตเบิ่งว่าน้องอ๊ะอายท่านผู้ชม นอกจากจะสร้างกระแสฮือฮา บ่ว่าจะเป็นคู่จิ้นแห่งชาติ คู่จิ้นแห่งปี บ่ว่าจะเป็นกระแสฮือฮาว่าเป็นเด็กน้อย เป็นหมอลำที่อายุน้อยที่สุดที่มีเพลงเป็นของตนเอง สามารถขึ้นฮ้องลำทำเพลงเนาะ เป็นหมอลำอายุน้อยที่สุดมาอยู่ในวงการเพียงแต่ปีเดียวก็สามารถซื้อที่ได้สองแปลง ได้สองงานต่างๆ นานา สิ่งนี้คือข่าวๆ ก็คิดว่าน้องอ๊ะอายจะบ่มีเวลาที่จะไปสอดส่องเบิ่งสายแซะ สายกัด สายก๊อปปี้อิหยังต่างๆ ที่คอยก๊อปปี้เอาคลิปของน้องอ๊ะอาย เอาอิหยังต่างๆ เกี่ยวข้องกับน้องอ๊ะอายแล้วไปลงเพจของตนเอง แต่ที่ไหนได้ ก็คิดว่าเป็นเด็กกะโปโลเลอะเลอะกาบกาบที่บ่ฮู้สัมมาคารวะอิหยัง บ่แม่นเด้ น้องอ๊ะอายเนี่ย คนที่อยู่เป็น คนที่มีกฎ คนที่มีเกณฑ์ และนี่หลักฐานครั้งล่าสุดเมื่อ 12 ชั่วโมงที่ผ่านไป น้องอ๊ะอายเป็นผู้โพสต์เคลื่อนไหวเอง ลาวบอกว่า ช่องนี้มักดูดคลิปหนู ว่าซั่นเด้ และคลิปทุกคนในวงต้นฉบับมีลายน้ำ เขาก็เอาสติกเกอร์ปิดไว้ เห็นบ่ล่ะ นั่นแสดงว่าจั่งใด คันถ้ากรณีว่าให้ปล่อยให้มันมีลายน้ำ AI มันก็จะจับว่าคลิปนี้ต้นฉบับเป็นของผู้นั้น แล้วเงินก็จะไหลเข้าไปสู่ต้นฉบับ เพราะฉะนั้นเขาปิดลายน้ำเอาไว้แล้วนี่ นั่นหมายความว่าเขาจงใจที่จะดูดคลิปตัวนี้เพื่อจะมาสร้างรายได้ เพื่อจะกอบโกยเอาผลประโยชน์เข้าถงเข้าไถ่ของตนเอง ถ้ากรณีว่าเป็นเอฟซีตัวจริงเสียงจริง แม่น ถึงแม้นว่าเขาห้ามดูดคลิปเนาะ แต่ถ้าว่าเจ้าอยากดูด เจ้าดูดมาได้ แต่อย่าเอาลายน้ำออก ให้ AI มันบอก ให้ AI มันฮู้ว่าคลิปนี้ต้นฉบับเป็นผู้ใด แล้วรายรับก็จะไหลไปหาผู้นั้น แต่เจ้าสัมผัสว่าปิดลายน้ำเอาไว้ คือเจ้าจงใจอยากดูดเพื่อเอามาสร้างรายได้ น้องอ๊ะอายจึงเอามาโพสต์เตือนภัย และหวังว่าอยากให้พ่อๆ แม่ๆ เอฟซีทุกคนได้ฮับได้ฮู้และช่วยกันไปบอยคอตเนาะ แต่ว่าช่องนี้เพิ่นก็ใส่ชื่อว่าแนวนี้ แล้วก็เอารูปแนวนี้ใส่ และคำอธิบายของเพิ่นก็ว่า ช่องนี้เป็นช่องสำรอง ว่าซั่น สำรองว่าเลยจั่งใดบ่เข้าใจ เป็นคนไทยอยู่บ่นี่ ช่องนี้เป็นช่องสำรองของแอนะคะ เอฟซีอ๊ะอาย สกุณาพร ปราวินนรัตน์ อิหยังนั่นแหละ แข่งขันและเฟซคนฮักหมอลำพ่อลูก แสดงความว่านี่เขาเป็นเฟซของคนฮักหมอลำพ่อลูก นั่นหมายความว่านี่เขาเป็นเอฟซีของพ่อจ๋าและลูกจ๋า แต่ว่าเอฟซีของพ่อจ๋าลูกจ๋าสัมผัสว่าไปดูดคลิปของเขา เอารูปของเขามา แต่ว่าไปปิดลายน้ำ แล้วส่ำกับว่านะ ให้เจ้าของแอปฟ้าให้ฮู้ว่าเจ้าเป็นต้นฉบับ เฮ็ดแบบนี้มันคือมันจงใจเกินไปแหม มันจงใจเกินไป จนเฮ็ดให้น้องอ๊ะอายออกมาเคลื่อนไหวขนาดนี้ ถ้าเจ้าคิดว่าเจ้ามีความบริสุทธิ์ใจที่บ่ไปลัก บ่ไปดูดเอามาเพื่อสร้างรายได้ เพื่อหารายได้ เจ้าก็ควรจะออกมาประกาศอยู่ในแฟนเพจของเจ้านะ ออกมาอธิบายให้สังคมฮู้จัก ให้สังคมรับรู้ และให้น้องอ๊ะอายเข้าใจว่าเจตนาของเจ้าคือมีเจตนาแนวใด บ่คิดที่จะเอามาสร้างรายได้ แต่ว่าน้องอ๊ะอายก็น่าจะเข้าไปสอดส่องแฟนเพจของเจ้าเป็นที่เรียบร้อยแล้วแหละว่า มันเกินเหตุเกินไป เจ้าดูดเอามาทุกการเคลื่อนไหวของน้องอ๊ะอาย ดูดเอามาทุกการเคลื่อนไหวของสมาชิกของวงเสียงวิหค แล้วเอามาลงของเพจ ทุกคนน่ะ กว่าเขาจะได้คลิปคลิปหนึ่ง เขาต้องได้ใช้เวลาถ่าย ใช้เวลาตัดต่อ แล้วจึงเอาไปลง แต่ว่าเจ้าไปขนขวาย เอาไปดูดคลิปเอาหมดทุกคนที่เล่นโซเชียลในเสียงวิหค เอามาเป็นของตนเอง โอ้ย เจ้าก็ได้เปรียบหมู่ซั้นแหล้ว คือน้องอ๊ะอายถ่ายคลิปลาวก็ถ่ายแต่ตัวลาว ญ่านุลาวก็ถ่ายแต่ของญ่านุ แล้วทุกคนก็ถ่ายของไผของมัน บัดสุดท้ายเลย เจ้าไปรวบรวมเอาคลิปของศิลปินอยู่ในวงเสียงวิหคเป็น 10 เป็น 20 คน เอามาดูด เอามาลงคลิปเจ้า โอ้ย เจ้าก็ได้เปรียบหมู่ซั้นว่า มีทั้งข่าวน้องอ๊ะอาย มีทั้งข่าวทั่วไป มีทั้งข่าวทั้งเบื้องหน้าเบื้องหลัง ปะโถ เจ้าก็รวยเละติแนวนี้น่ะ หยุดซา เซาซา อย่าสู่เฮ็ดเด้อ คันเจ้าสิเอามา เจ้าก็ตัดเอามาจัก 20 30 จัก 1 นาที จัก 2 นาที กฎเขาก็มีละได๋ คันถ้าว่าอยากเอาคลิปของผู้อื่นมาเฮ็ดข่าว เขามีกฎมีเกณฑ์ได้ ดูดมาจักนาที 2 นาที AI มันก็บ่ฟ้อง แล้วเจ้าก็มาเฮ็ดข่าวของเจ้ามาตัดต่อใส่ โอเค แบบนี้เขารับได้อยู่ อันนี้อยู่บ่อยู่คลิปเขา 2 นาที เจ้าก็เอาแต่ 2 นาทีล่อนจ้อน คลิป 5 นาทีก็เอา 5 นาทีล่อนจ้อนมาลงโดยที่บ่มีหน้าตาเจ้า โดยที่บ่มีคำเว้าเจ้าจักหน่อยเลย เฮ็ดแบบนี้มันน่าเกลียดเกินไป ท่านผู้ชมเอ้ย สมแล้วแหละที่น้องอ๊ะอายออกมาเคลื่อนไหว แคปเอาเพจของเจ้ามาแขวนไว้ ให้บรรดา FC แฟนคลับของน้องอ๊ะอายเข้าไปบอยคอต เข้าไปกดรายงานเจ้า ถ้ากรณีน้องอ๊ะอายแอคติ้งแบบนี้ พ่อจ๋ากับญ่านุจะนิ่งเฉยได้บ่ พากันออกมาแอคติ้งจัดการมันแหน่ เพื่อเป็นเคสตัวอย่าง เอ้า คลิปนี้ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา อย่าสู่นิ่งนอนใจ อย่าสู่นิ่งดูดาย อย่าสู่ไปคิดว่า โอ้ย ส่ำนี้หนึ่ง อย่าสู่เฮ็ด ถ้าไปคิดแบบนี้นะ โจรมันเริ่มลักเล็กขโมยน้อย จะลักใหญ่ขึ้น ใหญ่ขึ้น สุดท้ายมันจะลักเอาทั้งเฮือนเป็นหลังไป เพราะฉะนั้นมันกันดีกว่าแก้ เกิดแล้วมาแก้มันจะบ่ทันการ มีปัญหาเล็กๆน้อยๆ ฮีบมากันไว้ บ่ให้เขาเฮ็ดใหญ่ขึ้น ใหญ่ขึ้น ซั้นนะท่านผู้ชมเนาะ เอา คลิปนี้บ่เว้ายาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี